นี่คือเป็นงานภาพงานแห่พระ บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย ครับ มาครับ มาชมวันนี้พามาเบิ่งงานแห่พระประจำปี อยู่บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย บรรยากาศคัก รดน้ำดำหัวให้ผู้เฒ่าได้นี่ ไปเฒ่าแล้ว เพิ่นบ่รดน้ำให้ได้ เพิ่นทาแป้ง ทาแป้ง ลูกหลานทาแป้งให้ ผู้ใดเฒ่าแล้วแม่นละมื้อนี้ งานแห่พระบ้านนาตาลมื้อนี้คือได งานแห่พระ งานแห่ไม้กระเฒ่าเจ้าผ้าดำเด้อมื้อนี้ ไม้กระเฒ่าเหล็กในเบิ่งแล้วหนัก เบิ่งแล้วผู้ข้าบ่ได้ยอ แต่ผู้จักว่าเบิ่งแล้วบ่ดีหนักนะ รถหมายสามซ้อน งานแห่พระบ้านนาตาลปีนี้ก็คึกคื้นบ่แพ้บ้านอื่นได้ปีนี้ ข้าสังเกตเบิ่งนี่ อลังการงานสร้างคือจั่งใด ใหญ่จับนะคือไม้กระเฒ่าได้ ไม้กระเฒ่าเจ้าผ้าดำแล้วผู้ใหญ่มันจับอยู่